హాయ్ ఎవ్రీవన్, మనోజ్ జుపుడి బ్రాండ్ షాపీ. ఈరోజు నేను మీకు చూపించబోయే ఐటమ్ చాలా రెగ్యులర్ ఐటమ్ అయినా మనం చాలా ఇప్పుడు వర్షాకాలానికి మనకు ఉపయోగపడే ఐటమ్ అనేది ఫిలిప్స్ హెయిర్ డ్రైయర్. నార్మల్గా మనం హెయిర్ డ్రైయర్లో మనం చూస్తూ ఉంటాము, మనకి నార్మల్గా ఆన్ చేసుకుంటాము, జస్ట్ మనకి హీట్ వస్తూ ఉంటుంది, 1 to 2 స్పీడ్ ఉంటుంది మనకి అది. అండ్ దెన్ హెయిర్ డ్రైయర్స్ నార్మల్గా తక్కువలో వచ్చేయని కొనేస్తూ ఉంటాము. దయచేసి మీరు ఆ పని చేయొద్దండి. అది ఇప్పుడు ఈ రోజుల్లో మనం చూడాల్సిన ఐటమ్ ఏంటంటే హెయిర్ డ్రైయర్లోని థర్మల్ ప్రొడక్ట్. ఈ థర్మల్ ప్రొడక్ట్ ఉండడం వల్ల మనకు ఉపయోగం ఏంటంటే హెయిర్ డ్రైయర్ మనకి ఆ వచ్చే హీట్ వలన హెయిర్ అనేది చాలా మనం లూజ్ అయిపోతాం. సో ఆ యొక్క హీట్ని ద్వారా మనం హెయిర్ని లూజ్ అవ్వకుండా ఉండాలంటే ఈ థర్మల్ ప్రొడక్ట్ ఉన్న హెయిర్ డ్రైయర్ని వాడితే చాలా బెస్ట్, బాగుంటుంది మనకది. ఈ థర్మల్ ప్రొడక్ట్ వల్ల ఏంటంటే మనకి హెయిర్ మనకి డ్రై అవుతుంటుంది, హీట్ వలన మనకి హెయిర్ అనేది ప్రొటెక్ట్ అవుతుంటుంది మనకది. సో ఫిలిప్స్లోని లేటెస్ట్ మోడల్ మనకి ఈ థర్మల్ ప్రొడక్ట్ హెయిర్ డ్రైయర్ అనేది. ఇప్పుడు మీకు ఓపెన్ చేసి చూపిస్తాను. మీకు ఇది హెయిర్ డ్రైయర్ కూడా చాలా సింపుల్గా ఉంటుంది. చూడండి, ఈ వర్షాకాలంలో బయట మనం తడిచి వస్తూ ఉంటాం మనం అది. సో మనం తడిచి వచ్చినప్పుడు వెంటనే మనం హెయిర్ డ్రైయర్స్ అనేది చాలామంది యూజ్ చేస్తారు, కానీ తక్కువ మంది కేర్ తీసుకుంటారు. సో ఫిలిప్స్లో మనకి ఈ థర్మల్ ప్రొడక్ట్ హెయిర్ డ్రైయర్ వలన సింపుల్, యూనిక్ 1 to 2 స్పీడ్ ఉంటుంది మనకి అది, కిందకి పైకి. బెస్ట్ ప్రోడక్ట్ అనేది. షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.